ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. އަންވަރު ވާހަކަ ނިންމާލި ހިސާބު ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަމުގަ ހީކުރަން. އަންވަރު، މުމްތާޒު، މަހްޖަބީން، މާހަލަގާ މި މީހުންގެ ވާހަކަ ދެއްކުން މިރޭސް ކުރިޔަށް ގެންދާނަން. މާހަލަގާ ވަރަށް ތޫނު ކަޅިއެއް މަހްޖަބީނާ ދިމާއަށް އެއްލިއެ. އަދި އަންވަރާ ހަތަރުކަޅި ހަމަކޮށްފާ ބުނެލިއެ. މުއާހަދާޔާ ކަލާ ޚިލާފުވެ ލައްވައިފިނަމަ، މުމްތާޒަށް އަޅުގަނޑާ ޝަކުވާ ކުރެވުމުގެ އެއްވެސް ހައްގެއް އޮތަކަށް ނުދޭނަން. ތިޔަ ވިދާޅުވި އެއްޗެއްގެ މާނަޔަކީ، ކަމަނާ މުމްތާޒާ ބައްދަލުވެ ވަޑައިގަންނަވާނީ ވެސް ހަމައެކަނި އަޅުގަނޑަށްޓަކައިތޯ؟ ތީ ވަރަށްވެސް ބޮޑު ބޭއިންސާފެއް. އަދި މުމްތާޒުގެ ގަދަރު ކުޑަކުރެއްވުމެއް. މިކުއްޖާ ސިޔާސަކަމާހެދި އަޅުގަނޑު އަބަދު އިންނަނީ ހާސްވެފަ. ވާހަކަ ދައްކާ އުޅުމުގެ އަދަބުތައް ވެސް އަދިވެސް ދަހެއް ނުވޭ. ހިތުގަ އެކައްޗެއް ބާއްވައިގެން ދުލުން އެބުނަނީ އަނެކައްޗެއް. ހަގީގަތަކީ މަހްޖަބީން ކަލޭފާނުގެ ލޯބި އިމްތިހާނު ކުރައްވަނީ. ވަރަށްވެސް ލާނެތް ކުއްޖެއް. ނުރުހުންވެ ނުލައްވައްޗޭ. މަހްޖަބީންގެ ހިތުގަ އަޅުގަނޑަށްވުރެ އަންވަރުގެ ގަދަރު ބޮޑު ކަމުގަ ވާނަމަ، އިންތިޚާބުގެ ރަނގަޅުކަމުގެ މައްޗަށް ތައުރީފް ކުރުމަކީ ވާޖިބެއް. އަންވަރު ކަހަލަ މީހެއް ބުންބާއިން ކީއްކުރަންތޯ މުޅި ދުނިޔެ ހޯދިޔަސް ނުފެންނާނެ. އެހެންނޫނަސް، ކުރިންވެސް އަޅުގަނޑު ބުނެފައިވާ ފަދައިން، މަހްޖަބީނުގެ ކިބަޔަކުން އަޅުގަނޑެއް ލޯތްބެއް ނޭދެން. އަޅުގަނޑު އެދެނީ ހަމައެކަނި އޭނަޔަށް އަޅުކަން ކުރުމުގެ ހުއްދަ ލިބުން. އަޅުގަނޑުގެ ނަމުގަ ތިޔަގޮތަށް ދައްތަ އުޒުރުވެރިވެލެއްވުމުގެ އެއްވެސް ބޭނުމެއް ނެތް. އެއީ ބޭވަފާތެރި އަނބެކޭ އެއްފަދައިން ކަސްބީ އަންހެންކުއްޖަކީވެސް ނަފްރަތު ލިބިގެންވާ މީހެއްކަމުގަ މުމްތާޒް ވަނީ ހަމަ ދެންމެގަ ބުނުއްވާފަ. އެހެންވީމަ، އެ އުސޫލުގެ މަތިން އަޅުގަނޑު މުމްތާޒާ ބައްދަލުވިޔަސް، ހަގީގަތުގަ ލޯބިވާނެ އަންވަރު ދެކެ. މުމްތާޒް، މިހެން ނޫންތޯ؟ ޝައްކެއް ވެސް ނެތް. ކަމަނާގެ ހިތްޕުޅަށް ބޭނުން ގޮތެއް ހެދުމުގެ އިޚްތިޔާރު ފުރިހަމައަށް ލިބިގެން ވަނީ ކަމަނާއަށް. އޭގެ ތެރެއަށް އަޅުގަނޑު ވަނުމުގެ އޮތީ ކޮން ހައްގެއްތޯ؟ މިހެން ބުނެފާ މުމްތާޒް ވަރަށްވެސް ބިރުވެރި ގޮތަކަށް ހީގެންފިއެ. އަދި އިސްތަށި ޖަހާލައިފިއެ. އޭނާގެ މޫނުމައްޗަށް ރުޅިވެރިކަމުގެ އަސަރުތައް ވެރިވެއްޖެ. އޭނާގެ ހިތުގަ އަންވަރާމެދު ހަސަދަވެރިކަމާ ދެކޮޅުވެރިކަމުގެ އަލިފާން ކުއްލިއަކަށް އުފެދިއްޖެ. އެ އަލިފާންގަނޑު ނިއްވާލުމަށްޓަކާ އޭނާ މަސައްކަތް ކުރިއެ. ނަމަވެސް އެކަންތަކުގަ ވީ ނާކާމިޔާބެއް. މަހްޖަބީންގެ މައްޗަށް އޭނާ ވަނީ މުޅިން ފިދާވެފައެ. އަންވަރު ވިޔަސް އަދި އެނޫން މީހަކު ވިޔަސް މަހްޖަބީނާ ހިތާވުމަކަށް މުމްތާޒް ނުރުހޭ. ފަލްސަފާވެރިންނާ މެދުގަ މަޝްހޫރު ބަހެއް ވާފަދައިން، އެމީހުންގެ ވާހަކަ ދެއްކުން ހުންނާނީ މަލާއިކަތުންނާ އެއްގޮތަށޭ، އަމަލު އިންސާނުންނެކޭ އެއްފަދައިންނޭ. މުމްތާޒްގެ ހާލަކީ ވެސް މިއޭ. އޭނާގެ ވެސް ވާހަކަޔަކީ ކިތަންމެ މޮޅު ކަމުގަ ވިޔަސް އިންސާނީ ފިތުރަތީ ބަލިކަށިކަން އޭނާވެސް ވަނީ މަޖުބޫރުކޮށްފައޭ. ލޯތްބާ ހަސަދަވެރިކަމަކީ ވަރަށް ގިނަ ފަހަރަށް އެއްމާބަނޑު ދޭއްޗެއް. މުމްތާޒްގެ ހިތަށްވެސް ލޯތްބާ އެކުގަ ވަނީ ހަސަދައިގެ އަލިފާނެއް. އޭނާގެ ހިތުގެ އެންމެ އަޑީގެ އެކުވެރިޔަކު ކަމުގަ މިހާތަނަށް ހިމެނުނު އަންވަރާ މެދުގައޭ. މަހްޖަބީންގެ ވާހަކަ ދެއްކުމަށާ އަމަލުތަކަށް ވިސްނި ވިސްނިހެން މުމްތާޒަށް ޔަޤީންވަމުން ދިޔައީ މަހްޖަބީން ވަނީ އަންވަރަށް އޭނާގެ ހިތް މުޅިން ދީފާކަމުގައޭ. މުމްތާޒްގެ ހާލަކީ މިއީ ކަމުގަ ވިޔަސް އަންވަރުގެ ތެދުވެރި އަދި އިޚްލާޞްތެރި ހިތް މޫނުބަލާ ލޯގަނޑެކޭ އެއްގޮތަށް ސާފޭ. އާންމުކޮށް އަންހެނުންނާ މެދު، ޚާއްޞަކޮށް މަހްޖަބީން ފަދަ އާދަޔާ ޚިލާފު ރީތިކަން ލިބިގެންވާ މީހުންނާ މެދު އަންވަރުގެ އިއުތިޤާދަކީ އެއީ ފިރިހެނުންނަށް ހުރި ވަރަށްވެސް ބޮޑު ނުރައްކަލެއް ކަމުގައޭ. މަހްޖަބީނާ ބައްދަލުވުމަށް ވަޢުދުވުމަށްފަހު، އެ ވަޢުދާ ޚިލާފުވީވެސް އަންވަރުގެ ނަޒަރުގަ އެ ބައްދަލުވުމެކޭ އަނދައަނދާ ހުރި އަލިފާންގަނޑަކަށް ފުންމާލުމެކޭ އެއްގޮތް ކަމަށް ވާތީއޭ. މަހްޖަބީންގެ ރީތީގެ މަސްތުން އަންވަރުގެ ހަރުދަނާ އުސޫލުތައް ހަނދާންނެތިދާނެ ކަމަށްޓަކާ އޭނާ ބިރުގަންނަނީއޭ. އަދި މުމްތާޒްގެ މައްޗަށް އަންވަރުގެ ހިތުގަ ވަނީ ތެދުވެރި ލޯތްބެއްކަމުން، އެފަދަ ނުރައްކަލަކުން މުމްތާޒްވެސް ސަލާމަތްކުރުމަށް އަންވަރު އެދެނީއޭ. މުމްތާޒަކީ ފެންނަ ފެނުމުގަ ކިތަންމެ ހަރުދަނާ މީހެއްކަމުގަ ވިޔަސް ހިތްބަލި މީހެއްކަން އަންވަރު ރަނގަޅަށް ދަނޭ. ވީމާ، އޭނާ ފުރަތަމަ މަސައްކަތް ކުރީ މުމްތާޒަށް ނަސޭހަތްތެރިވެ ވިސްނާދީގެން އެ ނުރައްކަލުގެ ތެރެއަށް ވެއްޓުނަ ނުދިނުމަށޭ. ނަމަވެސް، މިގޮތުން ކާމިޔާބު ނުވެވުމުން އޭނާ ދެން ކުރި ތަދްބީރަކީ މުމްތާޒްގެ ކުރިމަތީގަ އިނދެ މަހްޖަބީނާ ހިތާވާ ވައްތަރު ދައްކައިގެން މަހްޖަބީން ދެކެ މުމްތާޒު ރުޅިއެރުވުމަށޭ. ނަމަވެސް، ނަސީބުގެ ދެރަކަމުން އަންވަރުގެ ހުރިހާ ތަދްބީރެއްގެ ނަތީޖާ ނުކުތީ އޭނާ އެދުނު ގޮތާ ދިމާ އިދިކޮޅަށޭ. މުމްތާޒް މަހްޖަބީން ދެކެ ނުޤަބޫލު ނުވިތާނގާ ނިހާޔަތުގެ ދަރަޖައަށް ނަފްރަތުވީ އަންވަރު ދެކޭ. އެކަމަކު މުމްތާޒްގެ ވާހަކަ ދެއްކުމުގެ ކުޅަދާނަކަމުން އަންވަރަކަށް މިއައި ބަދަލެއް ނުވިސްނުނެ. މާހްލަގާއަކީ މިބާވަތުގެ ކަންތަކުގާ ފިސާރި ތަޖްރިބާ ލިބިގެން އިން އަންހެނެކެ. ވީމާ، މުމްތާޒްގެ ހިތަށް ވަމުން ދިޔަ ގޮތް ވިސްނާގަތުމަކަށް އޭނާއަކަށް ކުޑަކޮށްވެސް ދައްޗެއް ނުވިއެ. މިހެންކަމުން މުމްތާޒްގެ ހިތްހަމަޖައްސާލުމަށްޓަކާ އެހެން ފަންޑިތައެއް އިސާހިތަކު ތައްޔާރުކޮށްލައިފިއެ. މިސްޓަރ މުމްތާޒް، މަހްޖަބީން ލަވަ ކިޔާ އަޑެއް އަދި އަޑެއް ނާއްސަވަމުތަ؟ މިހެން ބުނުމުން މަހްޖަބީން ލަދުން އިސްދަށަށް ޖަހާލިއެ. ވަރަށް ރަނގަޅު. އަޅުގަނޑު މި އިންނަނީވެސް ތިޔަކަންތަކަށް އަދި އެދެން ކަމަށް. އަޅުގަނޑުވެސް މެހެޖަބީން ލަވަ ކިޔާލެއް ރީތި ވާހަކަ އޮތީ އަހާފަ. އަޅުގަނޑަށް ލަވަ ކިޔާކަށް ނޭނގެ. ބައެއް ފަހަރަށް ހަޅޭއް ނުލެވޭ ކަމެއް ނޭނގެ. ކަމަނާގެ ހަޅޭއްލެވުމަށް މުޅި ބުންބާ ދިވާނާވެފައިވާއިރު، ލަވައެއް ފައްޓަވައިފިނަމަ ދެން ވާނީ ގިޔާމަތްކަން ވެސް ނޭނގެ. މެހެޖަބީން، ދެ ލަވައެއް ނަމަވެސް ވިސްނާލައިގެން ކިޔައްޗޭ. މުމްތާޒަކީ މިއުޒިކުގެ ބޮޑެތި ބޮޑެތި އެދުރުންގެ ވެސް ކުން ހޯއްދަވާ ބޭކަލެއް. ތިޔަ ލައިގަތީ އަނެއް ކަންތައް. ތިހެންވިއްޔާ އަޅުގަނޑަށް ދެން ހަޅޭއްލާކަށް ވެސް ނުކެރޭނެ. ތިޔަހެން ނަހައްދަވާ. ކޮންމެވެސް އަޑެއް އިއްވާލަދެއްވާ. އަޅުގަނޑުގެ ލަވަކިޔުމުގެ އަޑުއެއްސެވުމުގެ މުސީބާތް ޖެހިވަޑައިގަތުމަށް ތައްޔާރަށް ތިއްބެވީމްތޯ؟ އެފަދަ މުސީބަތަކީ އަޅުގަނޑުގެ ގާތުގަ އިންތިހާ ދަރަޖާގެ އުފަލެއް. އޭ ޗަމްޕާ، ނިކަން ދުވެލާފަ ގޮސް ބެރާ ހަރްމޯނިއަމް ޖަހާ ޚާން ސާހިބާ މީރް ސާހިބް ކާރި އަންނާށޭ ބުނެބަލަ. ޗަމްޕާ ދުވެފާ ހިނގައްޖެ. އެވަގުތު ގަޑިން 9 ޖަހައިފި. އަހަ، މިހާރު 9 ޖެހީތަ؟ ދެންވީ ކީއްތޯ؟ އަޅުގަނޑު ދާންވީ. މާ ލަސްވެއްޖެ. ދުރުވަން ވިއްޔޭތޯ؟ އަދި ކިރިޔާ އެޖެހީ 9. ތިޔަ ދައްކަނީ ކޮންކަހަލަ ވާހަކައެއްތޯ؟ ނޫން، ދެން އަޅުގަނޑަށް މާފު ކުރައްވާ. ދެން ނުގޮހެއް ނުވާނެ. އޭނަ ދާން އެއުޅެނީ ކަމަނާ ހަޅޭފުޅު ލައްވަން ފެއްޓެވުމުން ކަންފަތް މުޅިން ހަލާކުވެދާނެތީ. މެހެޖަބީން، ލަވަ އެހުމުގެ އެދުންވެރިކަން ހަމަ އެކަކަށްވުރެން ވެސް އަޅުގަނޑުގެ ކުޑައެއް ނޫން. އަމްދުން ކަމަނާ ލަވަ ވިދާޅުވާ އަޑު. އެކަމަކު މިވަގުތު އަޅުގަނޑު ވަނީ މަޖުބޫރުވެފަ. އެގޮތަކީ ކިޝްވަރު މިހާރު އިންނާނީ ނުވެސް ކައި އަޅުގަނޑުގެ އިންތިޒާރުގަ. ކިތަންމެ އިރެއްވިޔަސް އަޅުގަނޑު ދަންދެން އޭނާ އިންނާނީ ނުކައި. ކިޝްވަރޭތޯ؟ ކޮން ކިޝްވަރެއްތޯ؟ ކަމަނާ ދެނެވަޑައިގެން ނުވަނީ. މިސް ހާޝިމްބާއީއާ އަންވަރާ ދެމީހުންގެ ކައިވެނިވީ ހަމަ އިއްޔެ. ކިޝްވަރު ސުލްޠާނާއަކީ މިސިޒް އަންވަރުގެ ނަން. މަހްޖަބީންގެ މޫނަށް އަރައިގެން ދިޔައީ ރީނދޫ ކުލައެއް. އަނގަ ހުޅުވިފައި އިން ހާލުގަ އެތައް އިރެއްވަންދެން މުމްތާޒާ ދިމާއަށް ބަލަހައްޓައިގެން އިނދެވިއްޖެ. އަންވަރު، މުމްތާޒް އެ ބުނުއްވީ ތެދެއްތޯ؟ އާދެ، ފެންނަ ފެނުމުގަ މިވަގުތު އޭނާ އެ ބުނުއްވަނީ ތެދެއް. މެހެޖަބީން ލަވަކިޔުމަށްވުރެ މިސިޒް އަންވަރާއެކު ކެއުމުގެ އުފާވެރިކަން އަންވަރަށް ބޮޑުވި. މުމްތާޒް، އަހަރެން ކަލޭ ކާރުގަ ގޮސްފަ ކާރު ފޮނުވާލަނަން އިނގޭ. މާހްލަގާ ހަމަ އެކައްޗެއްވެސް ނުބުނެ އިނެ. އެކަމަކު މަހްޖަބީން އަންވަރާއެކުގާ ކާރާ ހަމަޔަށް އައެ. އަދި ވަކިވި ހިނދުގާ އަންވަރުގެ އަތުގާ ހިފާ ބާރުކޮށްލާފާ ބުނެލިއެ. އަންވަރު، ދެން އަންނާނީ ކޮން އިރަކުންތަ؟ ތެދު ބުނޭ. ދެން ކަލޭ ދުވަހަކުވެސް އަންނާނެތަ؟ މުމްތާޒް ނުވަތަ އިބްލީސް ގެނައިރަކުން. ތިޔަ ކުރި އަޖާބެއްކަހަލަ ވައުދަށްޓަކާވެސް ޝުކުރިއްޔާ. އެކަމަކު ތެދެއް، ތިޔަގޮތަށް ކުއްލިއަކަށް ކަލޭ ދިޔުމުން އަހަރެންގެ ފުރާނަޔަށް ލިބުނު ދަތިކަން ބަޔާން ނުކުރެވޭނެ. އެކަމަކު ކަލެއަށް ކީއްދޯ؟ އަޅުގަނޑުވެސް ކަމަނާއަށް ޔަގީންކަން އަރުވަން. މިކަހަލަ މަޖުބޫރުވުމެއް ނެތްނަމަ މިހާ އަވަހަކަށް ނުދިޔައީމުސް. ކަލެއަކީ ކުރާ ވައުދަށް އެއްވެސް ފަރުވާލެއް ބަހައްޓާ މީހެއް ނޫން. އެއްކަލަ ދުވަހު މިގެއަށް އަންނާނަމޭ ބުނެފަ ހަނދާން ނެތިގެން ވެސް ފެނިވެސް ނުލީމު. އަހަރެން އެތައް ފަހަރަކު އެންގީމަވެސް ކަލޭ ނާންނާނެތީ ނައިމު. އެދުވަސްތަކަކީ ކޮންފަދަ ހިތާމަތަކެއް އަހަންނަށް ލިބޭނެ ދުވަސްތަކެއްކަން ވެސް ކަލޭ ނުވިސްނަމު. މާތްރަސްކަލާނގެ ކަލޭ އުފައްދަވާފަވަނީ އެންމެން ކަލެއަށް އަޅުކަން ކުޅަވުމަށް. އެކަމާ މެދުގަވެސް ކަލޭ ފަރުވާ ނުބެހެއްޓުމަށް. އާ، ދެން މިހާރު ކިޝްވަރަށް މިލްކުވެ ނިމުނީ. އަހަރުމެންނާ މެދު ދެން އަމްދުން ބަހައްޓާނީ ކޮން ފަރުވާލެއް؟ އެކަމަކު އިރުގެ އަލިކަމަކީ ރަސްރަސްކަލުންގެ ގަނޑުވަރުތަކެކޭ އެއްފަދައިން ފަގީރުންގެ ޖިފްޓިތަކަށްވެސް އެއްގޮތަށް އޭގެ އަލި ރައްދުކުރާ އެއްޗެއް. ކަލޭގެ ރީތީގެ އިރުވެސް ކިޝްވަރާ މެހެޖަބީނާ ތަފާތު ކުރާކަށް ނުވާނެ. އަންވަރު، ނިކަން ވިސްނަބަލަ. ބައްތިއަކީ އޭގެ ކައިރިއަށް އަންނަ ޕަރުވާނާތަކުގެ ތެރެއިން ވަކި އެއްޗަކަށް ވަކި އިމްތިޔާޒެއް ދޭ އެއްޗެއް ނޫން. މާމެލާމެލީގެ ރީތިކަމަކީ ކޮންމެ ބުލްބުލަކަށްޓަކާ އުފައްދަވާފަވާ ކަމެއް. އެއްކަލަކަށް އަޅުކަން ކުރުމަކީ އެންމެހާ އަޅުތަކުންގެމެ ހައްގެއް. އެހެންވީއިރު ލޯބިވާ އަންވަރު ނިކަން ބުނެބަލަ، އަހަންނަށް ނުލިބިފަ ކިޝްވަރަށް ކަލޭ ލިބެންވީ ކީއްވެތަ؟ އެގޮތަކީ އަޅުގަނޑަކީ މެހެޖަބީން ނޫންކަން. ކޮންމެ މީހަކު ހައްގުވެރިޔަކަށް ވާނީ އެހެންނަމަތަ؟ ކަމަނާގެ ދީނާ އަޅުގަނޑުމެންގެ ދީނަކީ ދޭއްޗެއް. ދެން އަޅުގަނޑު ދަނީ އިނގޭތޯ؟ ނޫން، އަދި އެއް އެދުމެއް އެބައޮތް. ކޮބައިތޯ؟ އެ އެދުމަކީ އަހަރެންގެ މި ނިކަމެތި ހަދިޔާ ގަބޫލުކުރުން. ކަލެއަށްޓަކާ މި ރުމާ އަހަރެން ތައްޔާރުކުރީ ހިތުގެ އުއްމީދުތަކަކާއެކު. މިހެން ބުނަމުން މަހެޖަބީން ވަރަށްވެސް ރީތި މަޑު ފިޔާތޮށިކުލައިގެ ރުމާލެއް އަންވަރުގެ އަތަށް ދީފިއެ. އޭގެ އެއްކަނެއްގާ ފަށުވިން ލިޔެފައިވަނީ މާނައިން ފުރިފައިވާ ޅެންބައިތެކެއް. އަނެއްކަނެއްގާ ހަދާފައިވަނީ ރީތި ހަނދެކެ. ހަނދުގެ ތިރީގާ ކޮމާކޯޅީގެ ތެރޭގާ ޖަބީން މި ލަފުޒު ލިޔެލާފައިވޭ. އަޅުގަނޑަށްޓަކާ ތިޔަހާ ބޮޑު ބުރައެއް އުފުއްލެވީ ކީއްވެގެންތޯ؟ އޭގެ ބޭނުމަކީ މި ރުމާ އަހަރެންގެ ލޯބީގެ ހަނދާނެއްކަމުގަ އޮވެގެން ފަހަރު ފަހަރަށް ނަމަވެސް އަހަރެންގެ ހަނދާން ކަލޭގެ ހިތަށް ވައްދާދިނުން. މުޅި އުމުރަށް އަހަރެންގެ ޝުކުރު ރައްދުވާން އެދޭ ކަމަށް ވާނަމަ، އަހަރެންގެ ލޯތްބާ ކަލޭގެ ރީތިކަން ކަންދީ ބުނަން. މި ރުމާ ގަބޫލު ކުރުމަށް ދެކޮޅު ނަހަދާ. އެހެން ނޫންނަމަ އަހަރެންގެ ހިތް ހަލާކުވެދާނެ. އަންވަރަކަށްވެސް އިންކާރެއް ނުކުރެވުނެ. މަޖުބޫރުވުމާއެކު ޝުކުރު އަދާކުރަމުން ލައިގެން ހުރި ކޯޓްގެ ޖީބަށް ޖަހާލައިފިއެ. އަންވަރާ މަހެޖަބީން މި ވާހަކަ ދައްކަން ތިބި ތަނަށް މަގުމަތީގާ ހުރި އިލެކްޓްރިކް ބެއްކެއްގެ އަލިކަން ވަރަށް ރީތިކޮށް އައިސްފައިވޭ. ދެމީހުންކުރެ މީހަކު ކުރާ ކިތަންމެ ކުޑަ ހަރަކާތެއް ވިޔަސް އެނގޭހާ ވަރަށެ. އެގެ ހުރި ފަރާތް ނޫން އަނެއް ފަރާތު ފާރު ކައިރީގާ ހުރި މީހެއްގެ ދެލޯ ޖާސޫސްކުރުމުގެ ނަޒަރަކުން މި މަންޒަރު ބަލާތާ އިރުކޮޅެއް ވެއްޖެ. އެ ދެލޮލަކީ އިއްތިފާގުގެ ގޮތުން އެވަގުތު އެ މަގުމަތިން ހިނގަމުން ދިޔަ ޒުވާން އަންހެން ކުއްޖެއްގެ ދެލޮލެއް. އެކުއްޖާ އޭނާގެ މުޅި އުމުރުގާވެސް އެފަދަ ރީތި އަންހެނަކާ އެފަދަ ރީތި ފިރިހެނަކު ދުވަހަކުވެސް ނުދެކޭ. އަންވަރު މެހެޖަބީނާ ވަކިވެގެން ކާރަށް އަރައިގެން ދުއްވާލުމުން އެ ކުއްޖަކު އަދިވެސް އެއްފަހަރު ވިސްނުންތެރިކަމާއެކު އަންވަރާ ދިމާއަށް ބަލާލިއެ. ނަމަވެސް މެހެޖަބީނާ އަންވަރުގެ ހަރަކާތްތެރިކަން ފަހަރެއްގާވެސް ދެވަނަ އިންސާނަކު ދުށްކަމަކަށް އަންވަރުގެ ހިތަކަށް ނާރޭ. އަންވަރާ ކިޝްވަރާ ދެމެދުގާ ކުރެވުނު ދެއްކުމުގެ ކައިވެނި ވީ ފަހުން ކިޝްވަރު ސުލްޠާނާ ދުނިޔޭގެ ކުރިމަތީގާ ވަނީ މިސިޒް އަންވަރަކަށް ވެފައެ. ނަމަވެސް އަންވަރުގެ އުޅުމާ ކަންތައް ބެހެއްޓުން ކިޝްވަރާ މެދަކު އޭގެ ކުރިއެކޭ އެއްވެސް ތަފާތެއް ނުކުރޭ. ކައިވެނީގެ ކުރީގާ ސަމާސާކޮށް ވާހަކަ ދައްކާ އުޅޭ ވަރަށްވެސް އޭގެ ފަހަކުން އަންވަރެއް އެގޮތެއް ނުބަހައްޓޭ. ކިޝްވަރުގެ ހިތުގާ ވަސްވާހެއް އުފެދިދާނެތީއެ. ބުމްބާގެ މަޝްހޫރު ގާނޫނީ ވަކީލަކު ކަމުގައިވާ މިސްޓަރ މެހެތާ މެދުވެރިކޮށް، ކިޝްވަރުގެ ވަލީވެރިކަމުން ރަހީމް ބާއީ ދުރުކުރުމުގެ އިލްތިމާސް ކޯޓަށް ވަނީ ކުރެވިފައެ. ރަހީމް ބާއީ ވެސް އަތްފައި ހެލުވިއެ. ނަމަވެސް މުމްތާޒްގެ ތަނަވަސް ނުފޫޒާއެކު އެންމެ ފަހުން ނިމުނީ ކިޝްވަރުގެ ވަލީވެރިކަމުން ރަހީމް ބާއީ ވަކިކުރެވިގެންނެ. އަދި އޭނާގެ ބަދަލުގައި އެ މަޤާމަށް އައްޔަން ކުރެވުނީ އަންވަރެ. ކިޝްވަރުގެ އުމުރުން 21 އަހަރު ފުރެންދެންނެ. ރަހީމް ބާއީ ވެސް ހިސާބުތައް ޝަރީއަތުން ރަނގަޅަށް ބެލި ހިނދު ވިއްސަކަށް ހާސް ރުފިޔާ އޭނާއަށް ވަނީ ބޭނުން ކުރެވިފައެ. ނަތީޖާއަކަށްވީ އެ ޚިޔާނާތުގެ މައްޗަށް ފަނޑިޔާރުގޭގެ ފަރާތުން ދައުވާކޮށް 6 މަސް ދުވަހުގެ ޖަލަށް ލުމެއް. ކިޝްވަރުގެ މުޅި މުދާގަނޑުގެ މައްޗަށް ވެރިވެދާނެ ކަމުގެ ފޮނި ހުވަފެން ދެކެމުން އައި މީހާޔަށް ޖެހުނީ މި ހާލެއް. ގިނަ އަންހެންކުދިންނެކޭ އެއްފަދައިން ކިޝްވަރަކީވެސް ހިތްގައިމު އަރަތެކެއް. މިޒާޖަށް އެކި ކުލަ ވެރިވުމާ، ޚިޔާލާ ތަބީއަތު އަވަސް އަވަހަށް އެކި އަސަރުތައް ލިބިގަތުމީ އޭނާގެ އާދަޔާ ޚިލާފު ވިސްނުން ތޫނުކަމުގެ ލާޒިމް ނަތީޖާއެއް. ރަނގަޅު ސިފަތަކުގެ ރޮނގުން ބަލާއިރު، ކިޝްވަރެކޭ 14-15ގެ ހަނދެކޭ ހަމަ މުޅިން އެއްގޮތެއް. ހަނދުގާ ވާފަދައިން ބައެއް ލަން ހުރުމަކީ އެކަށީގެންވާ ކަމެކެ. ނަމަވެސް އެފަދަ ލައްތަކަކީ އޭނާގެ އަމިއްލަ ރީތިކަމާ ފަރިކަން ފަނޑުކުރެވޭ ފަދަ އެއްޗަކަށް ނުވޭ. ކިޝްވަރުގެ ކަންތައްތައް ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު މިހާރު އެޅިފައިވަނީ އަންވަރުގެ ކޮނޑުގައި. އަންވަރަށް ޖެހުނީ ގާސިމް ބާއީގެ ނޯކިރީން ވެސް ވަކިވުމަށެ. އޭގެ ބަދަލުގަ އަންވަރު ގަބޫލުކުރީ ގާސިމް ބާއީގެ ފިހާރައިން ވެސް ލިބެމުން އައި މުސާރައެއް ކަމުގައިވާ 150 ރުފިޔާއެއް. މިކަން މިހެން ކުރިޔަކީ ކިޝްވަރު އެގޮތަށް ހުށަހަޅައިގެންނެއް ނޫނެ. ކިޝްވަރުގެ އެދުމަކީ އަންވަރު ބޭނުން ވަރަކަށް އޭނާގެ މައްޗަށް ކިޝްވަރުގެ ފައިސާތަކުން ޚަރަދު ކުރަމުން ގެންދިޔުމެއް. ނަމަވެސް އަންވަރުގެ އިއްޒަތުން ނަފުސް މިގޮތެއް ޤަބޫލެއް ނުކުރިއެ. ކިޝްވަރުގެ ހިތުގަ އަންވަރުގެ ލޯބި ވަނީ އަޅުކަމުގެ ދަރަޖައަށް ގޮސްފައެ. ހިނދުކޮޅަކަށް ނަމަވެސް އަންވަރާ ވަކިވުމަކީ އޭނާގެ ހިތަށް މިހާރު ރުހެވޭ ކަމެއް ނޫނެ. އޭނާ ގަދަ އަޅައިގެން އަންވަރުވެސް މިހާރު ހުންނަނީ ތާޖް މަހަލް ހޮޓަލުން ކޮޓަރިއެއް ހިފައިގެންނެ. އަންވަރުވެސް ވަނީ ކިޝްވަރުގެ މައްޗަށް އޭނާގެ މުޅި ޖާނާ ހިތުން ޤުރުބާންވެފައެ. ނަމަވެސް އޭނާގެ އަމިއްލަ ނަފްސަށް ކަމޭހިތުމުގެ ބާރު އެ ލޯބި ފާޅުކުޅުވުމަކަށް ތަނެއް ނުދޭ. އެންމެ ބޮޑު ސަބަބަކީ ކިޝްވަރުގެ ފައިސާވެރިކަން ބޮޑުކަމުން އެ ފައިސާތަކުގެ ދަހިވެތިކަމުގަ ދައްކާ ޔަހޫދީ ގިރިޓީއަކަށް ހީވެދާނެތީއެ. އެއްފަރާތުން އަންވަރުގެ ކަންތައްތައް މިހެން ހުރިއިރު، އަނެއްކޮޅުން ކިޝްވަރުގެ ހާލަކީ އެ ނިކަމެތި އަންހެންކުއްޖާގެ އެންމެ ބޮޑު ކުށަކަށް ވެފައިވަނީ އޭނާއަކީ އަންހެނަކަށް ވީކަމެއް. އަންހެނުންގެ ފިތުރަތީ ލަދުވެތިކަމުގެ ވަލަކުން އޭނާ ވަނީ ބަނދެވިފައެ. އޭނާގެ ހާލަކީ، އޭނާގެ ވާހަކަ ދެއްކުމަކީ އެއްޗެއް ނުބުނުމެއް. އޭނާގެ ދުލަކީ ދުލެއް ނެތުމެއް. ހިތުގެ އަޑީގާ ފޮރުވިފާވާ ފުން ލޯތްބެއްގެ އަސަރުތައް ފާޅުކުރެވޭ އެންމެ ފުރިހަމަ ގޮތަކީ، އެ ލޯބި ފާޅުވިޔަ ނުދިނުމަށް ގަދައަޅާ މަސައްކަތްކުރުން ކަންނޭނގެ. އެފަދަ ހާލުގާ ހިތާމަތައް ވަންހަނާކޮށް ހިފެހެއްޓޭތޯ ބެލުމަކީ، އެމީހަކަށް ލިބޭ ވަރަށްވެސް ފޮނި ވޭނީ އުފަލެކެ. ލޯބީގެ މާބަގީޗާގާ ފަރިވެ ފޮޅޭ މާމެލާމެލީގެ އަސަރުތައް ހިތުގެ ދުނިޔެއިން ބޭރުވިޔަ ނުދިނުމީ އިޝްޤުގެ މަގުގާ ކުރެވޭ އެންމެ އަގުހުރި ޖިހާދުވެސް މެއެ. ހިތުން އުތުރިއަރާ ލޯތްބެއްގެ އަސަރުތައް ކެތްތެރިކަމާއެކުގާ ހިފަހައްޓާލެވެނީ ވަރަށްވެސް މާތް، ވަރަށްވެސް ތަނަވަސް އަދި ބާރުހުރި ހިތެއްގެ އަހުލުވެރިޔަކަށެ. ހިތުގެ އަޑީގާ އިޝްޤުގެ އަލިފާން ރޯވެފާވާއިރު، ހިނިތުންވެފާވާ މޫނެއް ދައްކާލެވެނީ ވަރަށްވެސް މަދު މީހަކަށެ. ހިތާ މޭ ލޯބިން ފާރުވެފާވާ ހިނދު އަނގައިން ލަފްޒެއްވިޔަސް ފާޅުވިޔަ ނުދީ ހިފަހައްޓާލުމަކީ ކޮޅުނެތްކޮޅަށް ސާބަސް ހުރި ކަމެކެ. ފުރާނައަށް ދަތިކަން ލިބޭ ހިނދު، ހިތް ހަމައިން ނެއްޓި ދާ ހިނދު، ތިމާގެ ލޯބީގެ ޚަބަރުތައް އޭގެ އަސްލެއްކަމުގާވާ ފަރާތަށް ފާޅުވިޔަ ނުދީ ހިފަހައްޓާލުމަކީ ވަރަށްވެސް ދަތި ތަޖްރިބާއެކެ. އިންސާނާ އެމީހެއްގެ ފުރާނަޔާ ހަށިގަނޑުން ޤުރުބާންވާ ފަރާތަކާ އާދައިގެ ގޮތެއްގާ ކުރާ ސަލާމަށް އަތްޖޯޑު ކުރަމުންދާއިރު، ހިތުގެ ރުއިން އިވޭފަދަ ގޮތެއްގާ ހިތާ ހިތް ހަމަޖައްސާ ނުލެއްވުމަކީ، އަދި އަނދައަނދާ ހުރި ތުންފަތަށް ކުޑަނަމަވެސް ފިނިކަމެއް ލިއްބާ ނުދެއްވުމަކީ ވަރަށްވެސް އުނދަގޫ އިމްތިޙާނެކެ. ތިމާގެ ކުރިމަތީގާ ރަހަމީރު ބުއިމެއް ދިއްކުރެވިފާ ވުމާއެކުވެސް، އެ ބޮއެފަދަ ގޮތެއް ނެތި އަނގަ ހިއްކާގެންފާވާ މީހެއްގެ ހާލަކީ ކޮބާތޯއެ؟ ވަރަށްވެސް ބޮޑު އަނިޔާއެކެ. ލޯބީގެ އަލިފާނުން އެތެރެ އެތެރެއިން އަނދަމުން ދާއިރު، އެކަކަށް އަނެކެއްގެ ހާލު އަންގާ، ހިތުގެ ފާރުތައް ދައްކާ ނުދެވޭ ފަދަ ހާލެއްގާވާ ބަޔަކީ، ކޮންފަދަ ހިތާމަވެރި، ކިހާ ނަސީބެއް ނެތް މީސްތަކުން ރަޙުމް ކުރުމަށް ކޮން ދަރަޖައަކަށް އެކަށީގެންވާ ބައެއްތޯއެ؟ ހިމޭން ކިޝްވަރާ ނަފްސުގެ އިއްޒަތްތެރިކަމުން ފަޚުރުވެރިފާވާ އަންވަރުގެ ހާލަކީ ވެސް މިއެ. ދެއްކުމުގެ ކައިވަނި ކުރެވުނުތާ ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ވެއްޖެ. ތާޖް މަހަލް ހޮޓަލްގާ ކިޝްވަރުގެ ކޮޓަރީގާ އަންވަރު އިށީނދެ އިނެ. ހެނދުނުގެ ވަގުތެކެ. ދެކެވެމުން ދަނީ އާދައިގެ ވާހަކައެކެ. އެންމެ ރަނގަޅު. އަޒްރާވީ އޭނާގެ މަންމަމެންގެ ގޭގަ. އެހެންނަމަވެސް މިސްޓަރ މުންތާޒް ކަލާއާ ބައްދަލުވުމަށް ނުދުރުވާތާ މިހާ ގިނަ ދުވަހެއް މިވީ ކީއްވެގެންތޯ؟ މީގެ ކުރިޔަކުން ދުވަހަކުވެސް މިހާ ދިގު މުއްދަތެއް އޭނާ ނުދުރުވެއެއް ނުދޭ. މިދުވަސްވަރު ތަންކޮޅެއް މަސައްކަތް ބޮޑީ ކަމަށްވެސް ނޭނގެ. އެކަށީގެންވޭ. އެކަމަކު، އިހަށްދުވަހު އޭނާއާ އަޅުގަނޑުމެން ދެމީހުންނާ ސިނަމާއިން ބައްދަލުވިއިރުވެސް، މީގެ ކުރިން ކަލާޔާ އޭނާ ބަހައްޓަވާ ސަމާސާކަން ހީވަނީ ތަންކޮޅެއް ކުޑަވެއްޖެހެން. ނޫނީ މީ އަޅުގަނޑަށް ހީވި ގޮތަކަސް ވެދާނެ. އަޅުގަނޑާ އޭނާއާ ދެމެދުގަ ގުޅުމަކަށް ކުޑަވެސް ބަދަލެއް ނާދޭ. ކޮންމެއަކަސް ބަދަލެއް އައިކަމަށް ހަމަ ގައިމުވެސް އަޅުގަނޑަކަށް އަދިއެއް ނުވިސްނޭ. މުންތާޒަކީ ވަރަށްވެސް ސާފު މީހެއް. ކުޑަ ކަންފުޅެއް ނަމަވެސް ހިތުގަ ބޭއްވުމެއް ނެތި އަވަހަށް ބުނެލައިފިސް. ކަލާވެސް އޭނާގެ ގެއިން ނުދުރުވާތާ ކިތަންމެ ދުވަހެއް ވެއްޖެ ނޫންތޯ؟ ދާނީ ކިހިނެއްތޯ؟ އެއްކޮޅުން ކަމަނާގެ ސަރިޔައެއް އޮތީ ހުށަހެޅިފަ. އަނެއްކޮޅުން އަނެއް ހަވާލުވި ކަންތައްތައް ވެސް ސަމާލުކުރުމުގެ އަވަދިނެތިކަން އެހާ ބޮޑު. އެއްވެސް ތާކަށް ދިއުމަށް ވަގުތެއް ނުލިބެނީ. އަންވަރު ސާހަބް، މި ހޮޓަލްގަ އިނދެ އިނދެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފޫހިވެއްޖެ. ކޮންމެސް ރަނގަޅު ތާކުން ރީތި ގެއެއް ލިބޭތޯ ބަލަމާ ހިންގަވާ. މަލަބާރު ހިލްސުން ލިބުނިއްޔާ ވަރަށް ރަނގަޅުވާނެ. ހޮޓަލްގަ އިންނައިރު އަޅުގަނޑަށް ހީވަނީ އަބަދު ބާޒާރުމަތީގަ އުޅޭހެން. ތިޔައީ ވަރަށްވެސް ރަނގަޅު ޚިޔާލެއް. އަޅުގަނޑުވެސް މުޅިން އެއްބަސް. ލައްބަ. މި ހޮޓަލްގަ އިންނަންވީމަ އަޅުގަނޑުމެން ހަދައިގެން މިއުޅޭ ކައިވެނީގެ ސިއްރުވެސް ދެމި ދެމި ހީވަނީ ފާޅުވެދާނެހެން. ހީވަނީ އަޅުގަނޑާ ކަލާޔާ ސްޓޭޖެއްގެ ގަދަ އަލީގެ ދަށުގަ ތިބޭހެން. މުޅި ދުނިޔޭގެ ލޯތައް އަޅުގަނޑުމެންނާ ދިމާއަށް ހުއްޓިފަވާ ކަހަލަ. އެންމެ ރަނގަޅު. ހަމަ މިއަދުމެ ހެޔޮވަރުގެ ރަނގަޅު ގެއެއް ފެނޭތޯ އަޅުގަނޑު މި މަސައްކަތް ފަށަނީ. އެކަމަކު، އެގޭގަ ގިނިކަންޏާ އިންނަން ވުމުން ހިސާބަކަށް ހިތްދަތިކަމެއް އިހުސާސް ކުރެވޭނެ. ހިތްހަމަ ނުޖެހުމުގެ ޚިޔާލު ކުރާނީ ކިހާވަރަކަށްތޯ؟ މިތާނގަ އިންނައިރު ހިތް އެބަ ހަމަޖެހޭތޯ؟ އެކަނިވެރިކަމަކީ ތަޤްދީރުން އަޅުގަނޑުގެ ނަސީބުގަ ލިޔުއްވާފަވާ ކަމަކީ. ކިޝްވަރުގެ މި ހިތާމަވެރި ބަސްކޮޅު އަހާފާ ހިނދުކޮޅަކަށް އަންވަރު ހިމޭން ވެއްޖެ. އޭނާގެ ހިތަށް ހީވީ ތީރެއް ހެރިހެންނެ. އަންވަރުގެ ހިތަށް އެރިއެ. ކިޝްވަރުގެ އެކަނިވެރިކަން އަހަންނަށް ފިލުވައިދެވޭނެ ނަމަ، އޭނާގެ ރީތި އަދި ހިތްފަސޭހަ މޫނަށް އަނދިރިއަޅާފައިވާ ހިތާމައިގެ ހިޔަނީގެ ބަދަލުގަ އެ މޫނު އުފަލާ ހިތްހަމަޖެހުމުގެ ހިނިތުންވުމުން ފަރިކޮށް ފޮޅުވައިލަދެވޭނެ ނަމަ، ކަމަނާ ތިޔަ ބާވަތުގެ ވާހަކަ ނުދައްކަވާ. އެއީ ތިޔަ ކަހަލަ ވާހަކަ ދެއްކުމުން އަޅުގަނޑަށް ލިބެނީ ދަންނަވަން ވެސް ނޭނގޭ ކަހަލަ އުނދަގުލެއް. އަޅުގަނޑުގެ ތޮބިއަތަކީ ހަމަ އަޖާއިބެއް ކަހަލަ އެއްޗެއް. ބައެއް ފަހަރު ދުނިޔެ ދެކެ ފޫހިވާ ވަރުން ދުނިޔޭގަ އަޅުގަނޑު ރުހޭ އެއްވެސް އެއްޗެއް ނުހުންނަ ކަހަލަ. ދިރިއުޅުމަކީ އެއްވެސް ބޭނުމެއް ނެތް ކަމެކޭ ވެސް ހީވެދޭ. އަދި އަނެއްބައި ފަހަރަށް ހިތަށް އަންނަ ބަދަލަކުން ދުނިޔެ ދެކެ ލޯބިވެފަ ދިރިއުޅުމުގެ އުއްމީދު އިތުރުވެ އާލާވޭ. ދުނިޔެއާ އޭގެ އޮޅުންބޮޅުންގަނޑަކީ ހަމައެކަނި ކެހިވެރި ޚިޔާލެއް. ހުރިހާ އެއްޗެއް މިވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ ތެރޭގަ. ބޭރަށް އެކައްޗެއްވެސް ނެތް. ސުވަރުގެވެސް ވަނީ އަދި ނަރަކަވެސް ވަނީ ހަމަ އަޅުގަނޑުމެންގެ. އެފަހަރަކު ހިތަށް ވެރިވާ ޚިޔާލެއްގެ ކުލަ ކޮންމެ އެއްޗަކަށްމެ ރައްދު ކުރަމުން ދާ ކަހަލަ. އުފާވެއްޖެނަމަ ދުނިޔެ ފެންނަނީ ސުވަރުގެއެއްހެން. މޮޅިވާ ހިނދު ހަމަ އެ ދުނިޔެ ނަރަކައެކޭ ހީވޭ. އެއަކީ ކަމަނާގެ އެކަނި ހާލުކޮޅެއް ނޫން. ހަމަ ކޮންމެ މީހެއްގެ ހާލަކީ ތިޔައީ. އަޅުގަނޑުގެ ހިތްވާ ހިތާމައިގެ މަރުކަޒަކަށްވެ ނިމިއްޖެ. އެތަކެއް ދުވަސްތެރޭ އަޅުގަނޑުގެ ހިތް ގަދަފަދަ ކަނޑެއްގެ ރާޅުތަކުގެ ތެރޭގަ ތެޅި ފޮޅެނީ. ބައެއް ފަހަރު އޭގެ އުސް ރާޅުތަކާއެކު އުފުލޭ ހިނދު އިޔާސްވެފައިވާ ހިތަށް އުއްމީދުގެ އައްސޭރިގެ އަލިކަން ފެނިދޭ. އަނެއްބައި ފަހަރަށް ރާޅުތަކާއެކު އަޑިވެގެން ދާ ހިނދު ހަތަރު ފަރާތުންމެ ނާއުއްމީދުގެ ބިރުވެރިކަން ނޫނީ އަޅުގަނޑަކަށް ނުފެނޭ. ދިރިއުޅުން ވޭތުވެގެން މިދަނީ މިދެންނެވި އިދިކޮޅު ދެބާރުގެ ވޭންތަކުގެ ތެރޭގަ. ކަމަނާ ގިނިކަންޏާއެއް ނޫން. ކޮންމެ އިންސާނެއްގެމެ ކުރުކުރު އުމުރު ހޭދަވެގެން ދަނީ ތިޔަ ވިދާޅުވި ފަދަ ވޭނީ އޮޅުންގަނޑެއްގެ ތެރޭގަ. ދިރިއުޅުމޭ މި ކިޔަނީ އެ އޮޅުންގަނޑަށް. މަރޭ މި ކިޔާ އެއްޗަކީ އޭގެ ނިމުން. ދާއިމީ ހިމޭންކަމެއް ލިބެނީ މަރުވުމުން. މި ތެޅިފޮޅުމުގަ އަޖާއިބެއްކަހަލަ އުފަލެއް އަޅުގަނޑަށް އިހްސާސް ކުރެވެނީ ވެސް އެހެންވެގެން ކަންނޭނގެ. ހަގީގަތަކީ މި ދިރިއުޅުން ކިތަންމެ ހަމަޖެހުނަސް، އޭގެ ބަދަލުގަ މަރުގެ ހަމަޖެހުމާ ހިމޭންކަން އަޅުގަނޑު ގަންނާކަށް ތައްޔާރަކަށް ނެތީ. މިސް ހާޝިމް ބާއީ، ތިޔަބޭފުޅާ. މާތްރަސްކަލާނގެ ވަޖްހަފުޅަށްޓަކާ ނަންގަންނަން. އަޅުގަނޑަށް މިސް ހާޝިމް ބާއީއޭ ނުކިޔުއްވާ. އެ ހިކި އަދި ރަސްމީ ގޮތް އަޅުގަނޑުގެ ހިތަކަށް ފަސޭހައެއް ނޫން. ތިހެން ވިޔާ ނަންގަންނާނެ ކީކޭތޯ؟ މިސް ހާޝިމް ބާއީ ނޫން ކޮންމެ އެއްޗެކޭ ކިޔުއްވިޔަސް ހެޔޮ. އަޅުގަނޑުގެ ނަމުން މުޚާތަބު ކުރެއްވިޔާ ވާނީ ކީއްތޯ؟ އަޅުގަނޑުގެ ނަމުން ވާހަކަ ދައްކަވައިފިޔާ އަނެއްކާ ކައިވެނި ރޫޅިދާނެތޯ؟ ތިހެން ވިއްޔާ ކިޝްވަރު، ކިޝްވަރު ސުލްޠާނާ ބޭގަމް. އެހެން ކިޔަން ވަރުންތޯ؟ އޭރު އަޅުގަނޑުވެސް ކަލާއަށް ކިޔާނީ މައުލާނާ އަންވަރު މަހަމޫދުތޯ؟ ވަރަށް ދަތި މައްސަލައެއް. ބޭގަމް ކިޔުމާ ރުހި ނުލައްވަނީނަމަ، ހަމައެކަނި ކިޝްވަރު ސުލްޠާނާއޭ ކިޔާފާނެ. ދެން ސުލްޠާނާއަކަށްވާ މީހަކާ ދިމާއަށް ސުލްޠާނާއޭ ކިޔުއްވާ. އަޅުގަނޑަކީ އާދައިގެ ނިކަމެތި ހަމަ ކިޝްވަރު. ތިޔޭގަ ވާންވީ ދެކޮޅެއް ނެތް. އަޅުގަނޑު ދެން ކިޔާނީ ކިޝްވަރު. ވަގުތު ހޭދަވާލެއް ވެސް ކުޑަވެދާނެ. އަދި ހިތްފަސޭހަކަން ވެސް ބޮޑު. އަޅުގަނޑަކީ ކަލާއަށްވުރެ މާ އުމުރުން ހަގު މީހެކޭ. އެހެންވީމަ އަޅުގަނޑާ ވާހަކަ ދެއްކެވުމުގަ ކަމަނާއޭ ތިޔަ ބުނުއްވަނީ ކީއްވެގެންތޯ؟ ކަމަނާ ނުވަތަ ތިޔަބޭފުޅާ އެހެން ބުނުއްވާނެ ކަންނެތް. ތިޔަބޭފުޅާ ދެކެ އަޅުގަނޑު ލަދުގަނޭ. އަޅުގަނޑު ލަދުގަންނަނީ ކަލޭ ދެކެ. އެކަމަކު އަޅުގަނޑަށް ރަނގަޅީ ކަލޭ. ނަމަވެސް އަޅުގަނޑަށް ތިޔަބޭފުޅާ. ދެން ސަމާސައަކަށް ނޫން. ހަމަ ތެދެއް. ގިނަ ލަގަބްތައް ނުލައްވާ އަޅުގަނޑަށް ހަމައެކަނި ކިޝްވަރޭ ކިޔުއްވާނަމަ އަދި ތިޔަބޭފުޅާގެ ބަދަލުގަ ކަލޭ ބުނުއްވާނަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާވީސް. އެއީ ކީއްވެގެންތޯ؟ އަޅުގަނޑަށް އެނގެނީ އުފާވާނެކަން. އޭގެ ސަބަބަކާ މެދު އަޅުގަނޑު ފިކުރެއް ނުކުރަން. އަދި މިވަގުތު ފިކުރު ކުރާކަށް ވެސް ނެތިން. ކަމަނާ ތިޔަ ދައްކަވަނީ އަރަތެއް ކަހަލަ ވާހަކަތަކެއްތަ؟ ދިރިއުޅުމުގަ މެދުވެރިވާ ވަރަށް ގިނަ ކަންތައްތަކަކީ އަރަތްތަކެއް. އަދި އެފަދަ ބައެއް ކަންތައް ރަނގަޅީވެސް އެގޮތުގަ ހުރުން. އެއީ ކީއްވެގެންތޯ؟ އެގޮތަކީ، ޚުދު އިންސާނާގެ ދިރިއުޅުމަކީ ވެސް އަރަތަކަށް ވާތީ. އޭގެ ހަގީގަތް ވިސްނުމަށް އެންމެން މަސައްކަތް ކުރޭ. އެކަމަކު އެކަކަށް ވެސް ނުވިސްނޭ. ދިރިއުޅުމުގެ ހަގީގަތް ވިސްނިއްޖެނަމަ، އޭގަވާ ރީތީގެ ކުލަތަކާ، ހުރިހާ ހިތްގައިމު ކަމަކާ، ވިދުވަރެއް އުފާވެރި ހުވަފެނެއް ފަދައިން ހަމަ ކުއްލިއަކަށް ގެއްލި ހިނގައިދާނެ. ދިރިއުޅުމުގެ ބައެއް ކަންތަކަކީ ފަރުދާގެ އަނެއް ފަރާތަކަށް ފޮރުވިފަ އޮތުން ވަކިން ބޮޑަށް އެދެވޭ ކަންތައްތަކެއް. އަޅުގަނޑުގެ އިއުތިގާދަކީ ބައެއް ކަންތައްތައް ނޭނގުމަކީ ވެސް އިންސާނުންނަށް ލިބިފައިވާ ހަޔާތުގެ ވަރަށް ބޮޑު މީރުކަމެއްކަން. ނަސީބު ދެރަކަމުން އަޅުގަނޑަށް ތިޔަ މައްސަލަގަ ތިޔަބޭފުޅާ، ނޫން، މާފުކުރައްވާ، ކަލެޔާ ޚިޔާލު ވަރަށް ވެސް ތަފާތު. އަހަންނަށް ވިސްނޭ ގޮތުގަ ނޭނގުމަކީ އަދި ހަގީގަތާ އެއްކިބާވެ ތިބުމަކީ ފުރާނައަށް ދަތިކަން ލިބޭ ފަދަ މުސީބާތެއް. ދެބައިކުޅަ އެއްބައި އެނގިފަ އަނެއްބައި ނޭނގުމަކީ ދުނިޔޭގަ ތިބެމެ ނަރަކާގެ ދަތުރެއް ކުރުން ކަހަލަ ކަމެއް. އަހަރެންގެ ތޮބިއަތާ މެދު ކުރާނީ ކީއް؟ އަނދިރިއަކު ހިތްހަމައެއް ނުޖެހޭ. މަށަށް ދިރިހުރެވޭނެ ހަމައެކަނި އަލީގަ. އުފަލެއް ހާސިލްކުރުމުގެ އެދުންވެރިކަމުގަ ތިބޭއިރު، އެ ލިބޭ ފަދަ ހިތްގައިމު އުފަލެއް އެ އުފާ ހާސިލްވެ ނިމުމަކުން ދެނެއް ނުލިބޭ. އިންސާނުންގެ ހިތްތަކުގަ އުފެދިފައިވާ ފޮނި އުއްމީދުތަކަކީ ކިހާ އަސަރުގަދަ އަދި ކިހާ ހިތްގައިމު ދިލްކަޝް އެއްޗެއްތޯ؟ ނަމަވެސް އެ އުއްމީދެއް ތިމާއަށް ލިބި ހަގީގަތަކަށް ހަމަ ވާއިރަށް، އެ އުފާވެރިކަމުގެ ނޫރު ހެނދުނަށް ދެއުއްސިވެގެން އިވޭ ބައްތިއެއް ފަދައިން ކުއްލިއަކަށް އަލިވެލާފަ އަނދިރިވެދޭ. އެހެންވީމަ ނޭނގުމަކީ ނުވަތަ އަބަދުވެސް ބައެއް ކަންތައް އެނގޭތޯ މަސައްކަތް ކުރުމަކީ މަތިވެރި އުފަލެއްކަމުގަ ވަނީ އެހެންވެގެން. ތިޔަ ދެއްކި މިސާލު ކިތަންމެހާވެސް އެކަށީގެންވޭ. ނަމަވެސް އެއްވެސް ދައުވާއަކީ ކޮންމެ މިސާލަކުން ސާބިތު ކުރެވޭނެ އެއްޗެއް ނޫން. ކަލާ ބޭނުންފުޅިޔާ ކިތަންމެ މިސާލެއް ވެސް ފެނިދާނެ. މަތިވެރި މިސާލެއް ނަންގަންނަންތޯ؟ މާތްކަލާނގެ ވޮޑިގެންވާ ކަމުގެ މައްސަލަ ނިކަން ނަންގަވަ ބައްލަވާ. ދުނިޔެ ފެށުނީއްސުރެ ވަރަށް ގިނަ ބައެއްގެ ބަހުސްގެ މައިގަނޑެއް. އެތައް ސަތޭކަ މަޒްހަބްތަކަކާ ދީންތަކެއް އުފެދިއްޖެ. ކޮންމެ މީހަކަށް އެމީހެއްގެ ބުއްދިއާ އެކަށީގެންވާ ކަލެއް. އެކަކު ވަނީ ކޮންމެސް ރާގެއްގަ މަސްތުވެފަ. އަނެކަކު ވަނީ އެހެން ޚިޔާލަކަށް ގެއްލިފަ. ކޮންމެ މީހެއްގެ އެނގުމަކީ ހަގީގަތުގަ ނުއެނގުން. ކޮންމެ މީހެއްގެ ޔަގީނަކީ އަސްލުގަ ޝައްކު. ދިރިއުޅުމުގެ ހިތްގައިމުކަމަކީ މީ. މިނަން ގޮތް ފިޔަވާ ހިޖާޒްގެ ހެދުމެއްގަ މާތްރަސްކަލާނގެ މީސްތަކުންގެ ލޯތަކަށް ފެނިވޮޑިގެންފިނަމަ، މި ހުރިހާ ޚިޔާލެއް ކުއްލިއަކަށް ހުއްޓިދާނެ. އަދި ޝައްކުގެ މައްޗަށް ބިނާވެފައިވާ ދުނިޔެވަންތަކަން ފިލާ ހިނގައިދާނެ. އިބަސުވާމީގެ ރަސްކަންފުޅު މީސްތަކުންނަށް ފެނިއްޖެނަމަ، ކާފަރުންނާ ތެދުވެރި މުއުމިނުންނާ މެދަކު އެއްވެސް ތަފާތެއް ނުހުރީސް. އަންނަ ހަފްތާގެ ބައްދަލުވުމަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.